ความดี ความเลว มันบ่ได้ขึ้นอยู่กับผู้อื่นให้ค่า หรือด้อยค่าเฮาเด้อ คำว่าคนอื่นหลายๆ นี่ ถ้าอันใดที่มันเป็นประโยชน์กับเขา เขาก็สิให้ค่าว่าเฮาดี ถ้าอันใดที่เขาบ่ได้ผลประโยชน์จากเฮา เขาก็สิด้อยค่าเฮาว่าเลวเด้ แต่ว่าความเป็นจริงแล้วโดยธรรม ความดีกับความเลวนี่ ขึ้นอยู่กับจิตเจตนาในการกระทำของเฮาเอง จิตเจตนาในการว่าทำดี เฮาบ่ได้หวังผลประโยชน์ นี่ต่างหาก และสิ่งที่กระทำนั้น บ่เป็นไปโดยการทำลายและเบียดเบียนให้คน สัตว์ หรือทั้งมนุษย์และอมนุษย์นั่นแหละ ให้เสียหายชีวิตและทรัพย์สิน นี่คือความดี ความดีที่บ่มีผลข้างเคียง ที่บ่มีผลตอบรับกลับคืน ก่อนทำ ขณะทำ และหลังทำ นี่นะ จึงว่าความดี บ่ได้เกี่ยวกับว่าไผสิด้อยค่าหรือให้ค่ากับเฮา เพราะว่าสิ่งเหล่านี้มันสิฝังอยู่ในความรู้สึกของเฮาเอง มันบ่สูญหายไปไหนเด้ บ่ได้เกี่ยวกับว่าคนสิว่า โอ้ ดี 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 คือสมมุติว่า พวกนักการเมืองเอาเงินไปแจก เฮาว่าเขาดี แต่ว่านั่นคือเขาอาศัยผลประโยชน์ แม่นบ่ล่ะ เนี่ย มันก็เป็นโทษ ทั้งก่อนทำ หลังทำ และขณะทำทั้งนั้นแหละ ปกติ แต่ว่าคนทั้งหลายนี่ แค่ว่าเห็นแก่ได้นิดๆ หน่อยๆ ก็สิยกย่องว่าคนนั้นดี นั่นแหละ จึงบอกว่าความดีและความเลว ความจริงแล้วมันขึ้นอยู่กับใจของเฮา สิ่งที่มันฝังลึกเข้าไปในความรู้สึกของเฮา ตัวเฮาเฮ็ดดีมาแล้ว เวลาระลึกนึกถึง ผ่านมา 10 ปี นึกถึงเมื่อไหร่ เกิดความผ่อนคลายสบายใจเมื่อนั้น นี่จึงเรียกว่าดี ความเลวก็เหมือนกัน ถ้าผ่านมา 10 ปีแล้วไปนึกถึงเมื่อไหร่ เกิดความเศร้าหมองกังวลใจเมื่อนั้น นี่คือเอิ้นว่าความเลว เพราะว่าใจนี่เป็นที่อยู่ของภพต่างๆ เป็นที่อยู่ของความดีและความเลวที่ออกจากจิตเจตนาของเฮาที่มันฝังไว้ในใจเฮานี่เด้ ฉะนั้นความดีและความเลวบ่ได้ขึ้นอยู่กับว่าไผสิให้ค่าหรือด้อยค่า เพราะว่าคำว่าคนนี่แปลว่าวุ่นวาย แปลว่าเห็นแก่ตัว แปลว่าข้องเกี่ยวด้วยผลประโยชน์ คนนี่ ผลประโยชน์ส่วนตัว นี่คนแปลว่าจังซี่ วุ่นวาย ข้องเกี่ยว ผลประโยชน์ส่วนตัว เห็นแก่ตัว นี่คือคน นั่นแหละ ว่าทุกคนยอมรับในตัวเอง แล้วก็ต้องกล้าในการตัดสินใจ ต้องมีความเชื่อมั่นในตนเอง ต้องกล้า ต้องเชื่อมั่นในตนเอง ต้องมีปัญญา ความรอบรู้ แล้วก็รู้ความจริงของเรื่องของกรรมพร้อม นั่นแหละ ต้องกล้า เวลาเฮาสิสร้างความดีจักอย่าง บ่จำเป็นต้องไปถามไผ อันนั้นถูกบ่ฮึ อันนี้ถูกบ่ฮึ ดีบ่ฮึ บ่ต้อง เฮ็ดไปโลด นั่นแหละ บางคนทำความดี เวลาซ่อยเหลือคน แอบทำ ย้านเขาว่า ย้านคนเลวให้ค่าว่าบ่ดี จักว่า แต่ว่าบ่ได้เชื่อตัวเอง ว่าสิ่งนี้นี่กระทำลงไปแล้ว เฮ็ดให้เจ้าของเกิดความสบายใจ สงบใจ บ่กังวล ก่อนทำ ขณะทำ หลังทำ นี่คือสิ่งที่ต้องเชื่อมั่นตนเอง ศรัทธา ธิกะ เชื่อมั่นตนเอง ปัญญา รอบรู้ในสิ่งที่เฮาเองกระทำนั่นแหละ รอบรู้ในกองสังขารก็ว่า รอบรู้ในผลข้างเคียง รอบรู้ในผลลัพธ์นะ แต่ก็เพียรพยายามที่กระทำลงไปก็ คนซุมื้อนี้อย่าลืมว่าเขาให้ค่าคนเลวเด้ แล้วก็ปกป้องคนเลวพร้อม บ่ได้ปกป้องคนดีเด้ ฟังดีๆ เด้อ คนดี คนที่สร้างประโยชน์ต่อสาธารณชนทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ เขาบ่ค่อยสนใจ เขาบ่ค่อยปกป้องเด้ เฮาสังเกตเบิ่งก็ได้ เวลามีเรื่องทะเลาะวิวาท หรือเรื่องตกลงกันบ่ได้ สมมุติว่าเป็นหน่วยงานส่วนกลางลงมา แล่นหาคนเลวก่อน แล้วก็คลุกคลีอยู่กับคนพวกเลวๆ พวกสารเลวก่อนเด้ บ่ได้เข้ามาหาคนดีเด้ คือไปโอ๋ ไปเอาใจเขา โอ้ย อัน เห็นด้วยกับเพิ่นซะ จังซี้แหม เฮาเบิ่งโลด เวลาตำรวจจับคนเลวนี่ ปกป้องคุ้มครองขนาดเนาะ กันไว้ เอาใส่รถ เวลาเขาสิรุมจังซี้ โอ้ย บ่แม่นธรรมดาเด้ นี่คือความจริงเด้ ที่พวกเฮาเห็นอยู่นี่แหม ตามันเห็นเป็นรูปธรรมอยู่เนาะ คือกรณีของพวกเฮาคือกัน หน่วยใดลงมา พุ้นแล่นไปหาพวกสารเลวพุ้นก่อนเด้ พวกบ่ฮู้จักว่าอันใดเป็นโทษ อันใดเป็นประโยชน์ แล่นไป ไปเอาอกเอาใจเขา ไปโอ๋เขาอยู่หั่นเด้ นี่แหละ จึงว่าเขาสิปกป้องคนเลวซุมื้อนี้ แล้วก็ตำหนิคนดี ไอ้ลดลงมาแหน่ไปหยัง มีมานะทิฏฐิ เขาบ่ว่าพวกนั้นมีมานะทิฏฐิเด้ มันบ่แม่นธรรมดาเด้ ที่พวกเฮาเห็นอยู่ซุมื้อนี้เนาะ นั่นแหละ เป็นจั่งซั้น นี่คือความจริงที่ชีวิตเฮาประสบอยู่ ฉะนั้นการที่สิพึ่งพาผู้ใดนั้น ไม่ต้อง หลักการเดียวของพุทธเจ้าเว้าถูกต้องแล้ว อัตตาหิ อัตตโน นาโถ แต่ว่าเฮามั่นใจว่าเฮาไม่เบียดเบียนทำร้ายผู้ใดอยู่แล้ว แต่ว่าเฮาก็ไม่ยอมให้ใครมาเบียดเบียนทำร้ายเราเหมือนกัน ฉะนั้นเฮาจึงต้องปกป้องตนเองนะ บ่แม่นให้ผู้อื่นมาปกป้องดอก บ่มีผู้ใดเอาความยุติธรรมมาให้เฮาได้ เราสร้างเอง เราพึงรักษาเองเด้อ เราสร้างเอง พึงรักษาเอง แล้วสิไปเกรงใจใคร ก็ในเมื่อไม่เคยไปเบียดเบียนทำร้ายผู้ใดเลย นี่แหละ ให้มั่นใจตัวนี้ และความดีอันนี้ สัจจะอันนี้สิปกป้องคุ้มครองเฮาเอง จึงเรียกว่าธรรมย่อมรักษาผู้ประพฤติธรรม หรือผู้กระทำตามความเป็นจริง นี่ ด้วยสัจจะนี่ สัจจะตัวนั้นย่อมเป็นบุญญาฤทธิ์ กลับมาปกป้องคุ้มครองเราเอง โดยไม่ต้องไปอาศัยใคร อย่างว่าเฮาสังเกตเด้อ เวลาคนร้ายวางระเบิด แล่นไปเอาใจเขา ให้ประนีประนอมออมซอม แล้วก็อิหยังซั่วโจรผู้ร้าย ทำร้ายฆ่าคนมา 5 คน 10 คนก็ซ่าง ได้เงินค่าเยียวยารักษาจิตใจเฉยเด้ พวกเจ้าว่าบ่ พวกเจ้าเคยฮู้จักบ่ข่าวนำจั่งซี้ มีเงินประนีประนอม หรือมีหยังให้โจรผู้ร้ายผู้ละล้านจั่งซี้แหม แต่ว่าคนดีถืกฆ่าตายไปแล้วนั่น จักมันสิได้เท่าใด นี่แหละ มันน่า เฮาเห็นที่สังคมมันเป็นอยู่เดี๋ยวนี้แหละ ฉะนั้นเฮาจึงบอกว่าเฮาบ่ต้องไปรอความยุติธรรมจากไผดอก เฮาเฮ็ดเอาเอง เฮาสร้างเอาเอง สังเกตเบิ่งโลดเด้อ เบิ่งข่าวแหน่ อยู่ทางภาคใต้นั่น พอตั้งแต่เกิดฆ่ากันปุ๊บ แล่นไปเอาอกเอาใจเขา แล่นไปปกป้องคุ้มครองเขา ได้ค่าอันอิหยังอีกเด้ เป็นล้านพุ้นเด้ บ่ธรรมดา นี่ก็เหมือนกัน ในกรณีเฮาก็คือกัน หน่วยใดลงมา แล่นมาตำหนิเฮาโลด เป็นตาอยากหัวคือหยังนี่เนาะ ผู้ใดเข้ามา เข้ามาก็ว่าจั่งซั้น แต่ว่าบ่มาคลุกคลีกับเฮา ไปคลุกคลีกับคนเลว แล้วก็เอาความเลวๆของคนพวกนั้นมาตัดสินเฮาพร้อม โอ้ บ่ธรรมดาเด้อ นั่นแหละ จึงบอกว่ามั่นใจในว่าสิ่งที่เฮาทำ เฮาบ่ไปทำลายเบียดเบียนผู้ใด เฮาบ่เคยออกไปหาเรื่องไผเนาะ มีแต่เขาเข้ามาหาเรื่องเฮาเด้ แปลกประหลาดบ่ล่ะ บ่ว่าสิหน่วยงานราชการ บ่ว่าสิหน่วยงานใดแล่นลงมานั่น ไปโลด ไปเอาอกเอาใจพวกนั้นโลด ให้ยอม แอมซ้อม ยอมหยัง เฮาบ่เคยออกไปจักเทื่อ เฮาก็อยู่แต่เฮาแม่นบ่ล่ะ คือเห็นนั่นแหละ เขากล่าวตู่ใส่ร้าย อันไสยศาสตร์มนต์ดำ กินน้ำมนต์ดำเขาแล้ว ก็เชื่อเขาเด้ ขนาดว่าเจ้าของเรียนสูง จบปริญญา ปริญญาแม่มึงบ่เท่านั้น โคตรพ่อโคตรแม่มึง ปริญญาปัญญาอ่อนแบบนั้นเนาะ เงิดบ่ เขาคิดบ่ออกเลย ถ้ามันมีไสยศาสตร์มนต์ดำอีหลี บ่ใส่เอาดอก อันซ้ำอันหน้าแหลกออดตอดนำบาดนี่ โอ้ย เหลียวเบิ่งได้ก็เอดเทดอาดหาดอยู่ ไปหาสอนฮวกขุดจิโปมมากินอยู่ ใส่เอาหยัง เขาก็ไปใส่เอาคนรวยๆ ตัว ถ้ามันมีแหม เนาะ พู้น ต่างประเทศ อีลอน มัสก์ รวยกว่าหมู่ ไปใส่เอาเพิ่นซั่นตัว สิจะได้เงินก็ดี ผู้หญิงงามจั่งซี้ เขาก็ไปหาเอาแต่ผู้งามๆ ตัว สิมาเอาหยัง เอดเฮดอาดหาด เอดเตดอยู่ไปก็เลย เตเสะตวมยวมอยู่ อยากหัวบ่ เชื่อเขาเฉยเด้ พวกจั่งซั้น เชื่อเขาเฉยว่าจบปริญญา ว่าเป็นเจ้าหน้าที่ใหญ่ไฟโต เชื่อเขาเฉย โอ้ย พวกสมองหมา เป็นตาเงิดคือหยังนี่เด้ ผู้ใดมาก็มาว่าเฮานี่แหละ ก็คน คือเขาบ่ได้เห็นว่าสิ่งที่เฮาเฮ็ดมันมีประโยชน์เด้ คือเฮาสร้างถนนหนทาง บักหลายหม่องนั่นแหละ คือจั่งเฮาสงเคราะห์โลก การซ่อยเหลือโรงเรียนขอหยังมาสิ เฮาก็ซ่อยไป แม้กระโรงเรียนอนุบาลเด็กเล็ก หรือโรงเรียนเด็กใหญ่หยังก็ซ่าง เฮาซ่อยจนจำบ่ได้แล้ว แต่ว่าเขาอยากให้เฮาเฮ็ดกว่านะ โอ้ย เบิดเป็นร้อยล้านแล้ว พวกปัญญาอ่อน สูไปเชื่อแต่แนวจั่งซั้นหลายเนาะ มันว่าแม่งเบิดนั่นแหล้ว เฮามั่นใจในตัวเฮาว่าเฮาเฮ็ด เขาสิมาตัดสินว่าเฮาดีหรือบ่ดีน่ะ เป็นไปบ่ได้ เพราะว่าสิ่งที่อยู่ในใจเฮา นี่ดอกก็ว่าใจเฮาเป็นที่รองรับ ดีและเลวเฮารู้ในเฮาเอง บ่แม่นดีเขาว่าดี บ่แม่นเลวเขาว่าเลวเด้ บ่ได้เกี่ยวกับไผเด้ ขึ้นอยู่กับตนเองเด้อ พวกเจ้าสังเกตเบิ่งโลดเด้อ พอกินยาบ้า ฆ่าคน ฆ่าฮอดพ่อฮอดแม่ ปกป้องคุ้มครองไว้เนาะ กันไว้บ่ให้อันคนไปทำลายแหม เป็นตาเงิดบ่ เหมือนกันเลย จริงๆ พวกฆ่าคนวางระบงระเบิด ฆ่าคนตายอยู่ทางนั่นก็คือกัน ปกป้องไว้คุ้มครองเขาเด้ แถมซ้ำให้เงินอีก โอ้ เอาไปเอามา เฮาก็ฆ่าแม่งคือเขาแล้ว มันจั่งสิได้ จั่งซั้นแหล้ว แต่อยากหัวหลายก็เลย โอ้ย เป็นสมัยพระเจ้าปเสนมันได้ตัดคอถิ่มเบิด บ่ดีแม่นบ่ ตัดเลย บ่ต้องไปลงหยัง พระเจ้าตากมันก็ตัดเลย พระเจ้าอโศกมันนั่นเมี้ยน มันต้องจั่งซี้ มันบ่แม่นโอกันอยู่หั่น เฮ้ย เว้ามาละศูนย์ นั่นแหละ จั่งว่าให้พวกเฮานั่นน่ะ สังเกตตนเอง สิ่งใดที่เฮาตั้งใจ จิตเจตนาเฮา มันสิอยู่กับเฮา ใจนี่เป็นที่รองรับบาป ใจนี่เป็นที่รองรับบุญ ใจนี่เป็นที่เกิดแห่งภพ ใจนี่เป็นที่เกิดแห่งชาติเด้ บ่ได้ขึ้นอยู่กับผู้อื่นสิให้ค่าเฮาเด้อ บ่แม่นคนอื่นให้ค่าว่าดี แต่จริงๆ แล้วเจ้าของเลว ให้ค่าว่าเลว แต่ว่าจริงๆ เจ้าของดีนั่น บ่ต้องไปสนใจหม่องหั่น พวกเจ้าบ่เห็นบ่ ซุมื้อนี้ พอแต่กินยาบ้า บ่มีผู้ใดกล้าเข้าไปยุ่งเด้ คนเลวเพียงคนเดียวนี่เนาะ ทุบตีทำลายผู้อื่นได้หลายเด้ ถ้าเขาสิหุ้มเข้าไปซอยกำจัดนี่ ปกปักรักษา เงิดหลายเนาะ นั่นแหล้ว จั่งว่าเอาคือประเทศจีนน่ะนะเนาะ การที่ปราบคอร์รัปชันทุจริต ทำยังไงจึงจะสิ้นซาก ทั้งทำให้เสียชีวิตเนี่ย แม่นบ่ล่ะ จั่งซั้นเด้ มันจั่งแล้ว ว่ามันบ่แล้วเด้ จั่งซั้นละ หลายอย่างที่เฮาเบิ่งๆ มาแล้ว ฉะนั้นโลกนี้น่าเบื่อหน่ายเด้อ ไผก็ดี น่าเบื่อหน่าย เพียรพยายามเร่งเอาใจเจ้าของโลด นี่มาสรุปเอาบัดนี้ เห็นแก่ตัวด้วย ไม่กลับมาทำร้ายเบียดเบียนผู้ใดอีก ตลอดอนันตกาลโลด เอาเฉพาะตัวเองให้มันรอดไปเลย เห็นแก่ตัวนี่บ่แม่นเห็นแก่ตัวแบบสิไปทำลายไผเด้ กูต้องเอาตัวเองออกจากวัฏสงสารอันนี้ให้ได้ ฉะนั้นคนพยายามอยู่กับตนเองนั่นแหละ เป็นไปตามกำลัง เป็นไปตามวัยเฮานำ พวกผู้เฒ่าเร่งเอาเจ้าของโลดเด้อ พวกผู้หนุ่มมีกำลังอยู่ยังสิสู้อยู่เด้ จั่งซั้นแหละ แล้วจั่งว่า พยายามอยู่ในกายแห่งตนจะออก หน้าที่ไผหน้าที่มัน เฮามีหน้าที่เร่งความเพียรในตนเอง มีหน้าที่กำกับสติตัวเอง รู้สึกตัวในตัวเอง นี่คือกำลังหนึ่ง กำลังทางกายเฮาเบิดแล้ว แม่นคิดไป คิดได้ คิดถูก เฮาก็เฮ็ดบ่ได้แล้ว ก็เลยต้องเอาตัวเองเด้อ ผู้เพิ่นหนุ่มอยู่ กำลังกายก็มี กำลังใจก็มี เพิ่นมีหน้าที่ปกป้องก็เฮ็ดไป เป็นไปตามหน้าที่ หน้าที่ไผหน้าที่มัน คือร่างกายอันหนึ่ง แขนซ้ายและแขนขวา มันก็ยังแฮงบ่เสมอกัน แล้วมีความถนัดบ่เสมอกัน ขาซ้ายและขาขวาก็เหมือนกัน มีความถนัดบ่เสมอกัน แต่พวกเฮา พวกผู้เฒ่าผู้แก่เฒ่าแล้ว เร่งเอาอยู่ในลมหายใจเจ้าของโลดนะ แล้วจั่งว่าให้กำลังใจแต่ละคน ส่วนพานภัยเป็นพ่อปกป้องได้ปกป้องแหละ หลวงพ่อยังหนุ่มอยู่ ยังสิสู้อยู่เด้ หนุ่ม เอาละ พอ